各位觀眾朋友，大家好，歡迎收看《福氣來好好運動》，𠊎係毛毛老師，今晡日來教大家跳街舞。在開始運動以前，𠊎等先來開始做暖身个動作。好，𠊎等開始聽等音樂，開始做。頭那先向前，再過向後背。好，一、二、三、四、五、六、七、八，向右片，向左片。好，一、二、三、四、五、六、七、八，前面、右片、後背、左片。好，一、二、三、四、五、六、七、八，順時鐘低頭，到頭前向後背跌轉來，肩頭向頂高，一、二、三、四、五、六、七、八，向後背，向頭前，二、三、四、五、六、七、八，向後背跌一圈，跌到頭前，向頭前跌一圈。跌到後背，好，身體向右片煞。好，身體向左片。好，轉來，手向後背，畫一隻圓圈。向頭前畫一隻圓圈。好，手打開來，向頭前翻轉，胸口向後背紮等。好，手打開來，向後背翻轉，胸口向頭前送出去。好，放下來，放鬆，胸口，前面後背，前面後背，一、二、三、四、五、六、七、八，右片、左片，一、二、三、四、五、六、七、八，前面、右片、後背、左片，一、二、三、四、五、六、七、八，一圈。好，向後背跌轉來，身體慢慢向下跌，放下去，盡量摸到地泥。啊，有兜人身體放毋下去，你就盡量像恁樣，慢慢仔來，慢慢仔來，莫用力一擺來。好，身體慢慢仔來轉來，慢慢仔跍下來。手放腳膝頭這片，右片个肩頭紮下來。好，換片，左片个肩頭紮下來。好，腳放下來，手去摸腳底。身體盡量向頭前，慢慢仔恁樣紮下來。好，換片，共樣，腳打直，手去摸腳底，身體向下跌。好，手腳，慢慢仔收轉來，手腕，過腳，兩片煞。好，做好，你就知道身體開始燒暖了，你就開始跳舞。第一隻動作做个時節，拳頭放到前面，像𠊎等做个跆拳道樣仔，愛打拳，有無？向頭前送，轉來，右手向頭前送，左手，右手轉來个時節，左手出去，一、二、三、四、五、六、七、八。好，過來你看腳，右腳出去个時節，右腳先踏出去，向腳趾頭向右片煞，正面右腳踏出去个時節，腳趾頭向右片煞。換左腳个時節，身體向左片煞轉，左腳个腳趾頭向左片，再過換轉來右腳，共樣換左腳。好，手个動作𠊎等頭前有講過，右、左、右、左，右手右腳踏出去，一、二、三、四。做个時間，右腳个後背轉轉轉來，左腳踏出去，左腳下隻，轉轉來，三、四，一、二、三、四，好。各位，你个身體就做个時節係送，one, two, three, four, five, six, seven, eight，好，五、六、七、八，一、二、三、四、五、六、七、八，五、六、七、八，一、二、三、四、五、六、七、八，五、六、七、八，一、二、三、四、五、六、七、八。聽音樂試一擺。哦，手个動作差毋多恁樣。一、二、三、四、五、六、七、八。六、七、八。一、二、三、四、五、六、七、八。慢動作做一擺。踏右腳，右手出去。拉轉來个時節，換左手，右手，左手，右手，左手，兩片煞，恁樣。五、六、七、八，右片、左片，右片、左片。五、六、七、八，右、左、右、左、右、左、右、左。五、六、七、八。好，這係第一隻動作。第二隻動作，恁樣做个時節，第二隻動作，肩頭右片向頂高，身體向右片煞，換另外一隻，左片向頂高，左片个肩頭，身體嘛向左片。一、二、三，右片、左片、右片，六、七、八，一、二、三。四个時節，速度愛變遽，四，轉來，換片，五、六、七，八个時節轉來，八，五、六、七、八，右片、左片、右片，速度變遽來轉來，左片、右片、左片。好，做一擺，五、六、七、八，右片、左片、右，轉來，左片、右片、左，轉來。動作共樣，右片、左片、右片，拉轉來，速度愛變遽。左片、右片、左片，拉轉來，速度愛變遽。身體个動作做个時節，重心向右片煞放，向左片煞放，右片，拉轉來，左片、右片、左片，拉轉來。所以肩頭摎身體愛共下做，右片、左片、右片，拉轉來，左片、右片、左片，拉轉來。這下共樣，你講這動作做協調性，協調性做个時節，右片煞摎右腳共下踏出去，左片煞左腳踏出來，右腳拉，左腳，右腳，左腳拉。好，所以加你開始做肩頭過身體，這下愛加腳落去，右腳，右片煞肩頭，身體向右片煞。左腳，左片个肩頭，身體向左片。好，再過轉來右腳，拉一下轉來。左腳，右腳，左腳，拉。你聽音樂試一擺。五、六、七、八，右、左、右，拉，左、右、左，拉。五、六、七、八，一、二、三、四、五、六、七、八，五、六、七、八，一、二、三、四、五、六、七、八。好，第一隻動作還記得無？右手拉轉來，從左手出去，一、二、三、四。右腳踏出來个時節，身體向右片煞來過。一，換左片，三、四，做四下，五、六、七、八，一、二、三、四，五、六、七、八。向右片上，腳步踏出去个時節，轉過來，轉過來，左片踏出去，轉過來，轉過來。四下向頭前，一、二、三、四、五、六、七、八。各位，加你做个肩頭，肩頭，兩擺，左片，右片，五、六、七、八，一、四，踏出去，換，踏出去，換，踏，咚，踏。慢動作講一擺，右腳踏出去，右手送出來，左，右，左，右片上，踏出來以後，身體轉過來，轉過來，轉个時節，這片腳看一擺，踏右腳出去，兩片上，腳換過來，再過換。踏左腳出去，換過來，換過來，換一擺，五、六、七、八。踏右片，轉，轉，踏左片，轉，轉。好，向頭前，一、二、三、四，踏右腳，轉過來，踏左腳，轉過來，肩頭，三、四、五、六、七、八。聽音樂試一擺。五、六、七、八。好，再過一擺。五、六、七、八，一、四，踏出去換片，踏出去換片，右片、左片兩擺，左片、右片兩擺，五、六、七、八。好，慢動作講一擺，恁樣有聽得上無？右腳、左腳、右腳、左腳，踏右片帶過來，踏左片帶過來，肩頭，右肩、右腳，換片，兩擺，左片、右片、左片兩擺，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。聽音樂試一擺，五、六、七、八，一、二、三，踏出去，踏出去，肩頭，肩頭，兩擺，肩頭，肩頭，兩擺。再一擺哦，聽音樂。五、六、七、八，踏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 ，肩頭，肩頭，兩擺，肩頭，肩頭，兩擺。好，做个時節，就慢慢仔做，先摎動作做較清楚兜仔，右手右腳換片，換片，換片。做个時間看像扭扭舞樣仔，兩片上，身體會恁樣轉，一、二、三、四，踏右片，踏左片，好，肩頭，肩頭，兩擺，肩頭，肩頭，兩擺。好，盡量練習，然後練習个時間，因為街舞有遽有慢，練習个時間做慢，啊你做動作个時間，聽音樂會變遽。好，今晡日歡迎收看《福氣來好好運動》，𠊎係毛毛老師，𠊎今晡日上到這片，謝謝。